তোরা, কি জাতের লাউ বানাইলো। ইয়াল্লা, ইলা টানিস না, লন্ডি আলায় বেইজ্জত করিলিবো, বারাটি আনছি কাপড়, বুঝছস নি? বাদে বাড়িয়া দেওয়া লাগবো। ও আম্মা, কই গো? বিদায় দে ভাইয়া, ব্যবসা করাই যা। আও। দেরি নি বাবা। ও যে ইলা বিচি আইছে, বিচির মাঝে কেরামতি। শুনা যায়, খালি বিচি বিচি কইন, আব্বু কই জানো না, আদর করি। আরে, ভাই সাহেবের কষ্ট। ভাই সাহেব, তুমি খালি ভাই সাহেব দেখো। নাম্বার দিলাম, একটা দিন না, কতি ভাই সাহেব ডাকতো না, কেন বাড়ি আব্বু ডাক। ওই ডাকো, আব্বু ডাকো। তুমি ভাই সাহেব ডাকলা কেনে? ওই ব্যস্ত, ছাড়তাম পারলাম না। না, ছাড়তে অইবা, আমরা এখন বড় লোক না নি বা। আব্বু ডাকিও। এ বেটাইন, তুমরা মাতিও না। আরে রে, তুমার মতো ইয়ে ভাইসাব ডাকে কেনে? ইতায় ভাইসাব ডাকরা অন্য বাবতে, তুমি বুঝতায় নায়। আমারে কিন্তু আগের মতো মন্তাজ বুড়া লাগে না, ই গেটআপে ভাইসাব লাগে। তোর গেছে কিতা মনে অয়? জুয়ান ফুরিন্তে দেখলে কয়, "thank you", বুঝছস নি? অন্য বাবতে ইতায় আমারে ভাইসাব ডাকে, নানি বাবাজি অকল আব্বু ডাকো। I am very, very sorry, আব্বুজান। বাড়িত কুনুদিন আপনারে আর ভাইসাব ডাকতাম না, আব্বু ডাকমু। বুঝলাম না, তুমারে বাড়িত ডাকতো আব্বু, বাইরে ডাকতো ভাইসাব, ইটার কারণটা কিতা? আল্লাহ, ইগুরে ধীরে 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 হুঙ্গা মাইলে না, ইতারে অখন বুঝাইলে আরো হকলতা আরা বুঝাই লাগবো। ইতা ব্যবসার কত কৌশল আছে, কত জাতর ভাষা আছে, কত জাতর সিস্টেম আছে, কত জাতর নীতি আছে, তুই আমার এবলা বুঝবি নি? না বাবা, না, না, বুঝমু, বুঝাইলে বলতেও বুঝে। তুমি বুঝাইয়া দিও, ওই তাইন কেনে ভাইসাব ডাকতা, কেনে বাড়িত আব্বা ডাকতা। ওরে, তুমি আরো বেশি বিজ্ঞানী। আমার কোন বেশি? ও আব্বু। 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 তুমি ইন্টারন্যাশনাল বিজনেসম্যান, তুমি আমরারে বুঝাইয়া কইলাও। আমার তো, অখন তুমি বুঝাও বাবাজি, যেন মনে চায় যেন চাচা মেলাই দেও জি, অখন বুঝাও কিতার লাগি ভাইসাব ডাকলা, হ্যাঁ, বাড়িত গিয়া কিতার লাগি আব্বু ডাকো, অখন সারমর্ম বুঝাও বিস্তারিত ফুয়ার মারে। হুন আমার কথা, মালের খাতিরে ভাইসাব ডাকি, যে সময় দেখি ব্যবসা ভালা অইবো, ইনকাম অইবো, বুঝছস নি অখন? না, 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 তা আমি তো ভালা করি বুঝলাম না। আর কিলা তোরে বুঝাইতাম, তুমরা খাও দাও, কিলা খাও, হ্যাঁ, কিলা খাও? মালে খাওয়ায়, মালে খাওয়ায়, অউ মালের লাগি ভাইসাব ডাকি তাইনরে আমি। আব্বারে। দূর খোপা সত্তর ফুয়া, কইতে কইতে একবারে ক্লিয়ার করি দিলাইছে। কাজলি, বিষয়টা আসলে ইলা নায়। ও তোর ফুয়ার রগ একটা যে তেরা, ও তেরা তেরা মাতের। ঘটনা অইছে মনে অইলো যে কুনু একটা ব্যবসার খাতিরে আর কি, মানে লজ্জাটা ডাকা লাগে, ভাইসাব ইতা বুঝায়। প্রতিষ্ঠান অকল ভাই ভাই, বুঝছো নি? ওহো, তে তো আমারে বুঝাইয়া কইতায়, আমি তো ইখান বুঝতামও পারিয়ার না। বাঙ্গা কইলে বলদে বুঝে, আর বুঝাইয়া কইলে আমার বউয়ে বুঝে। বলদ আর তুমার মাঝে তেমন একটা পার্থক্য নাই, এবলা বুঝছো তো? দেখরায় নি, গুড়ায় অখন আমারে বলদর লগে মিলাইরা তাইন। না, সারমর্ম অনুযায়ী বুঝাইছি, তুমারে বলদর লগে মিলাইছি না, ইয়ো মে, এবলা বিদায় দেও আমরা। ভাই, বিদায় দিলে যে আল্লাহর আওলা দাও, কি যা বুঝার আমরা বুঝি লাইছি। ইয়ো মে, কারিশমা, ইয়ো, খানো শুদ্ধ মাতা লাগে, খানো বাংলা মাতা লাগে, খানো একবারে সিলেটি মাতা লাগে, তা